టెండరింగ్ అయిందా? నువ్వు నోరు చూసుకొని బండి తోలరా కార్తీక్. 96% అయింది. రే నువ్వు ఎన్నిసార్లు అరినా దాని స్పీడ్లోనే అవుతుంది. సారీ రా కార్తీక్, నాకు భయం. వద్దురా నువ్వేం మాట్లాడక ఇప్పుడు. నాకు షార్ట్ ఫిల్మ్ సబ్మిట్ చేయాలని లేదు. ఏయ్ ఎందుకురా, నీకు నచ్చిన ఎండింగ్ తోటే సబ్మిట్ చేస్తున్నాం కదా. యో విష్ వివేక్, ఐమ్ జస్ట్ అ పపెట్. నా షార్ట్ ఫిల్మ్ నా ఇష్టం, నాకు ఎవరికి చూపించాలని లేదు. నీ షార్ట్ ఫిల్మ్ ఏంట్రా? అరే డిప్ప బాగుతుందిరా వివేక్, చెప్తున్నా నీకు. ఏం చేస్తావురా నువ్వు? ఏం చేస్తావు? నువ్వే పెట్టుకో, నేను కూడా చూస్తావు. ఇప్పుడే సారీ చెప్పినా, మంచిగా మాట్లాడు. ఏందిరా పెద్ద ఫేవర్ చేసినట్టు మాట్లాడుతున్నావు నువ్వు మాకు? నిన్ను 8th క్లాస్ లో చూసినారా చిన్నప్పటి నుంచి. అప్పుడు నా టెక్స్ట్ బుక్ చింపేసినావు. మళ్ళీ నా ఫేవరెట్ క్రికెట్ బ్యాట్ ఇరగొట్టినవరా నువ్వు. ఆ బ్యాట్ లా సగం పైసలు నావి. అరే కౌశిక్, 2000 లో సగం ఎంతరా? 500? అరే నేను మ్యాథ్స్ లో వీక్ రా, నన్ను ఇన్వాల్వ్ చేయదు. మరి నువ్వేం చేసినావురా నా ప్లే స్టేషన్ తీసుకొని? ఏం చేసినారా? నీ హౌల కజిన్స్ అందరితో సమ్మర్ హాలిడేస్ లో మొత్తం దాన్ని కుడిపించినావు నాకు తిరిగి. దానికంటే ముందు నువ్వు కోటిలా పైరేటెడ్ సీడీలు పెట్టి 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 పాడి చేసి ఇచ్చినావు నువ్వు నాకు దాన్ని. రే ఆ సీడీలు కోటిలా కొనలే, సిటీసీ ప్యారడైజ్ లో కొనలే. అరే ఏం టైమింగ్ వచ్చింది బే. అరే కార్ ఆపరా, నేను ఆటోలో వస్తాను. అరే మీరు బండి పక్క కాపండి రా, సోదిగాళ్ళు ఉన్నారా ముగ్గురు మీరు. నువ్వు ఆ రెండరింగ్ ఆపరా ఫస్ట్. అరే నువ్వు చక్కగా కూర్చోరా. అరే నువ్వు సరిగ్గా కూర్చో ముందుకి. అరే నువ్వు ల్యాప్టాప్ అరే సరిగ్గా కూర్చోరా. ఉప్పి నువ్వు ల్యాప్టాప్ ఇవ్వకపోతే నువ్వు కాలేజ్ లో ఏం చేసినావు అందరికి చెప్తా. ల్యాప్టాప్ ఇవే. ఏం చేసినావు అన్న, చెప్పు. ల్యాప్టాప్ అరే ఏంట్రా ఇది? ల్యాప్టాప్ ఆగు వివేక్, ఏమైందిరా నీకు? ఎందుకు ఎప్పుడు అట్లా చిరాకు పడుతుంటావు? వెయిట్ చేసిందా? అరే కార్ ఆపరా, లస్సీ తాగు. ఇంద్రా లస్సీ నీ నోట్లో పోస్తా. లస్సీ ల్యాప్టాప్ ఇవ్వ. అరే వదలరా. అరే ల్యాప్టాప్ ల్యాప్టాప్ అరే 90 ఇయర్స్ కొడతారా మీ అందరినీ? ఆపండి. ఏది చిన్నపిల్లలకి కొట్లాడుకుంటున్నారు? బ్రెయిన్ పని చేస్తలేదా? నాకు నిద్ర పడతలేదు. మీరు చేసే పనులకు నవ్వాలా ఏడవాలా? ఏ ల్యాప్టాప్ ఇవ్వ. అరే వదలరా. అరే కొడతా మరి. నాయనో అమ్మో అమ్మో. అరే ఏం సైకోగలరా మీరు? ఎన్నిసార్లు గుర్తారా కార్ని? సాత్విక్ ఓకేనా? రే కార్తీక్. రే కార్తీక్ కిడ్స్ ఇక్కడ. ఇట్స్ ఓకే తిట్టని. నేను దొడదాం అనుకున్నా. అరే నాకు భయం అవుతుందిరా. ఏమైతుందన్నా? భయం అవుతుందా? వావ్ వాట్ ఎ క్యూట్ ఫెలో. భయపడేవాడు ఎవడు ఇలా హారర్ సినిమాలు చూపించాడు రా, నువ్వు నీ మబ్బు ఫేసు. ఆగండ్రా, ఏదో ఏడుస్తున్నాడు. ఏడుబే. నేను చెప్పా మళ్ళీ ఏడిపిస్తారు నన్ను. అరే చెప్పు తీసుకొని కొడతారా నేను ఇప్పుడు చెప్పకపోతేను? ఆ పని చేయరా బాబు. నేను పైకి ఇట్లా కనిపిస్తా కానీ చాలా సెన్సిటివ్ రా నేను లోపల. అపరిచితుడురా నువ్వు. ఆ పిల్ల వదిలేసిపోయినట్టు మీరు కూడా వదిలేసిపోతారేమో అని భయం నాకు. ఆల్రెడీ ఉన్న ఇజ్జత్ పోయింది. ఇప్పుడు ఈ షార్ట్ ఫిలిం అప్లోడ్ చేస్తే మిగిలిన ఇజ్జత్ కూడా పోతుంది. తర్వాత సచ్చినా కలిసి పని చేయం, ఎవ్వరి దారిలో వెళ్ళిపోతాం. అందుకే మనం ముందు చేసిన 8 షార్ట్ ఫిల్మ్స్ కూడా కావాలని అప్లోడ్ చేయలేదు. అదేంట్రా, అవన్నీ హార్డ్ డిస్క్ కరెక్ట్ అయ్యా లేదా ఫినిష్ అవ్వలేదు అని కదా అప్లోడ్ చేయలేదు మనం. అన్నీ ఫినిష్ అయినాయి, నా సిపిఎల్లోనే ఉన్నాయి. ఏమంటున్నావురా నువ్వు? అప్లోడ్ చేస్తే ఇజ్జత్ పోతుందని కావాలని అప్లోడ్ చేయలేదు. కార్తిక్ ఇది రింగ్ అనుకుంటారా? రింగ్ అనుకుంటా. అరే నాకు పొట్లో తిప్పుతుందిరా. రే కార్ ఖరాబ్ అవుతుంది, బయట కక్కు. ఎయిర్ బ్యాగ్ మెత్తగుందా?